สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตะมังคะละมุตตะมันติ หันเข้ามาแล้วลุงป้าโยมศรัทธาพ่อและแม่ ทั้งเฒ่าแก่และหนุ่มเฒ่า วัยรุ่นหนุ่มคะนอง ขอเรียนเชิญญาติพี่น้องฟังเทศนาเสียง เป็นสำนวนสำเนียงภาคอีสานแสดงเรื่อง คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว คันฟังแล้วให้หินตอง สำนักเทศน์กัลยาณมิตรเสียงธรรม ขอนำพาญาติพี่น้องเข้าสู่ธรรมะบันเทิง ในท้องเรื่องใต้ร่มผ้ากาสาวพัสตร์ แม่ใหญ่เอ้ย เจ้าหัวลูกเจ้าหัวหลานทั้งสามรูปสามองค์ ได้มาร่วมตัวกันเพื่อบันทึกวีซีดี เพื่อเผยแผ่เป็นธรรมทาน แก่ท่านญาติท่านโยม ผู้สนใจใฝ่ในการสดับตรับฟังพระธรรมเทศนา โดยได้รับการสนับสนุนจากบริษัท เอ็มดี เทป คุณโยมเอ๋ย เพิ่นว่ารอให้แก่ให้เฒ่าจั่งเข้าวัดกระทำดี บัดเทื่อตายเป็นผีก่อนชรานั้นเลยแล้ว สิมีดีหยังแล้ว แนวสังขารบ่คงที่ การที่สร้างความดีบ่เลือกวัยแก่เฒ่าดอก เยาว์รุ่นหนุ่มคะนอง มีโอกาสก็จะต้องอย่านิ่งดูดูดาย เดี๋ยวตลาดกะสิวาย ยะสิคาแต่คำเว้า อีกสายบัวกะสิเน่า บ่ทันเข้าบ้านผู้อื่น ตื่นแต่ดึกลุกแต่เช้า สันตัวเจ้าจั่งแม่นทอง ธรรมาสน์ ขวามืออาตมาภาพ พระอาจารย์สมุสังเวียน บ้านเกิดเมืองนอน บ้านโนนชมพู ตำบลคูบ อำเภอน้ำเกี้ยง จังหวัดศรีสะเกษ สถานที่พำนักพักพิง วัดโนนชมพู บ้านโนนชมพู ตำบลคูบ อำเภอน้ำเกี้ยง จังหวัดศรีสะเกษ เพิ่นดำรงตำแหน่งเป็นเจ้าวัด วัดโนนชมพูเด้อใหญ่เด้อ ให้เพิ่นรับหน้าที่แสดงตำแหน่งของเศรษฐีเด้อใหญ่เด้อ ธรรมาสน์ซ้ายมือของอาตมาภาพ คือท่านพระอาจารย์ประวัติ ธีระปัญโญ บ้านเกิดเมืองนอน บ้านคูบ ตำบลคูบ อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ สถานที่พำนักพักพิง วัดโนนชมพู บ้านโนนชมพู ตำบลคูบ อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ ส่วนอาตมาภาพผู้มีปัญญาน้อย ถอยปัญญาลง ปงปัญญาไว้ พระมหาวิชิต อมโร บ้านเกิดเมืองนอน บ้านน้ำคำใหญ่ ตำบลน้ำคำ อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด สถานที่พำนักพักพิง บ้านน้ำคำใหญ่ ตำบลน้ำคำ อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ดเด้อ แม่ใหญ่เด้อ เจริญสุขทุกถ้วนหน้า คณะญาติมวลมิตร อีกบัณฑิตลิขิตกร ญาติโยมผู้ชูคำ กัลยาณมิตรเสียงธรรมมาแล้ว เสียงแจ๋วแจ๋วดอกเว้าใหม่ พ่อกวีเป็นคนไข เปิดประตูให้รู้นิทานเข้า โยมพ่อแสง ใต้ร่มผ้ากาสาวพัสตร์บอกแจ้ง สิเทศน์ส่งให้โยมฟัง จารย์สมุสังเวียนเป็นผู้รับหน้าที่ทางเศรษฐีทาน นางเศรษฐินีในเมืองกว้างสาวัตถีเป็นคนซา เพิ่นอาจารย์ประวัติรับหน้าที่เรียบร้อยแล้ว บ่ถอยหล้าดอกบ่อนใด จารย์มหาวิชิตผู้ได้รับหน้าที่นันทิยะผู้ลูกชายคนเดียว เรื่องสิเป็นไปจั่งใดนั้น ขอเชิญศรัทธาท่าน คุณโยมพวกพ่อแม่ เชิญศรัทธาพี่น้องกะโยมเจ้าได้รับฟัง บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของนันทิยะกุมาร ตามที่รับสมมุติสมัญญาจากตัวเองแล้ว สืบต่อไปจะเป็นเนื้อในใจความว่า ณ นครสาวัตถีครั้งก่อนโน้น พระทศพลครูมนุษย์และสวรรค์ ประทับอยู่พระวิหารเชตวัน ทุกเพศชั้นต่างร่มเย็นเพราะเห็นธรรม จะกล่าวถึงเศรษฐีผู้มีทรัพย์ จะจับจ่ายสักเท่าไหร่ไม่เดียดฉัน มีข้าทาสหญิงชายมากอนันต์ ความขยันพารวยได้ใช่แน่เชียว มีลูกชายชื่อว่านันทิยะ มีมานะช่วยกิจการอย่างแน่นเหนียว สองผัวเมียมีลูกชายเพียงคนเดียว ไม่ออกเที่ยวสวนเสและเฮฮา ในวันนี้นันทิยะเกิดอึดอัด อยากไปวัดฟังเทศน์ยิ่งหนักหนา อยากไปกราบสัพพัญญูผู้สัมมา เข้ากราบลาพ่อแม่เล่าเหตุการณ์ก็มี ณ กาละครั้งนั้น พ่อแม่เอ๋ย ลูกอยากไปฟังข้อเทศนาพุทโธวาท สัตตุศาสตร์เพิ่นอ่านเอื้อน ไผกะย่องว่าม่วนยินตัวคุณพ่อคุณแม่ครับ ว่าจั่งใดน้อคุณพ่อคุณแม่ครับ ฝ่ายเศรษฐีเมื่อเห็นบุตรเข้ามาใกล้ นึกแปลกใจจึงถามไถ่ความประสงค์ ลูกจะไปฟังธรรมพุทธองค์ เพื่อจำนงสิ่งอันใดให้ว่ามา นันทิยะเอ๋ย เจ้าบ่ทันแก่เฒ่า สิเข้าวัดจั่งใดน้อ บ่อายเด็กเพื่อนฝูงซุมเดียวกันหรือใดท้าว คราวนี้เจ้ายังน้อย อย่าฟ้าวไปเถาะพ่อว่า เชื่อบิดามารดาเถาะลูกหล้า อย่าหาเว้าบ่แม่นแนว คันเจ้าเฒ่าแก่แล้วจั่งค่อยไปตั๊วลูกหล้า นันทิยะเอ๋ย ฝ่ายมารดานั่งอยู่ข้างๆ จึงเอ่ยอ้างเข้าทางพ่อเศรษฐี นันทิยะถูกคำพ่อเจ้าแล้วสิ ก็เดี๋ยวนี้ยังไม่แก่อย่าเพิ่งไป แม่นความพ่อเจ้าเว้านั่นละนันทิยะเอ๋ย เข้าหาสงฆ์องค์พระเจ้าต้องแม่นซุมผู้เฒ่า เจ้ายังเป็นเด็กน้อย บ่ควรไปให้เชื่อแม่ คอยให้เจ้าแก่เฒ่า บัดงานว่างจั่งค่อยไปนั่นเถาะลูกหล้าเอ๋ย เพิ่นก็ยังว่าคบกับพระมันเสียสะเสียทราย คบกับนายมันเสียพันเสียร้อย คบกับเด็กน้อยมันเสียห้าเสียสิบ อย่าสะไปเถาะ ให้แม่ขอห้ามก่อนเถาะลูกหล้าเนาะ บัดนี้นะ เพิ่นว่าเชื่อบักพริกน้อยนะ เอาตำแจ่วโพดเกินเผ็ด สิ่งที่ขมก็คือบ่ละเผ็ด เพิ่นสั่งสอนดอกควรเว้านะ อันที่แนวช้างเฒ่าบ่มีงาสิเกิดค่า บ่คือซุมช้างน้อยพลังเยี่ยม ดอกลากสูงนะ โลกมนุษย์นี้แสนยุ่ง เกิดแล้วเฮาดอกตายไปนะ อุปมาคือควันไฟดอกจีเตาหุงต้มนะ น้อยกะลมพันตอง พัดหายไปในอากาศ ชาติมนุษย์กะดังนั้น เมื่อขันธ์ม้างจีบสลายนะ อันความตายว่านั้นเป็นของเที่ยงดอกคงทน คนบ่ตายบ่มีเลย ดังเลยดอกควันฟุ้งนะ เสียยศสูงคุ้งฟ้า เป็นราชาเจ้าท่าน กะทั้งซุมพวกขอทาน พวกยาจกทุกข์ยาก ให้กะตายดินดอกดังกันนะ รอให้แก่ให้เฒ่า จั่งเข้าวัดกะทำดีนะ บัดเทื่อตายเป็นผีก่อนสะลานเลยแล้วนะ สิมีดีหยังแล้ว แนวสังขารบ่คงที่ การสิสร้างความดี บ่เลือกไว้แก่เฒ่า ดอกเยาว์รุ่นหนุ่มคะนองนะ มีโอกาสก็จะต้องอย่านิ่งดูดายนะ เดี๋ยวตลาดกะสิวาย อย่าสักคาแต่คำเว้านะ อีกสายบัวกะสิเน่า บ่ทันเข้าบ้านผู้อื่น ตื่นแต่ดึกลุกแต่เช้า สั่นตัวเจ้าจั่งแม่นของนะ บ่แม่นลูกนี่มักย่อง สอนพ่อแม่ของตนนะ ชีวิตคนบ่ยืดยาว อย่าสิรอตาสิหลอกนะ สาพ่อแม่ยังน้อ ข้าแต่ทำงานสร้าง บ่หวังการเซาเวียกนะ บ่สำเหนียกเจ็ดข้อ พระธรรมข้อเพิ่นสั่งสอนนะ ข้าเลี้ยงตายตั้งแต่หมอน ข้าแต่นับแต่เงินตา เมาแต่นำสมบัติดอกวัดวา บ่เคยเข้านะ ข้าสนุกกินตั้งแต่เหล้า เมาสุราบ้าสัน เมืองสวรรค์บ่คิดพ้อ การเจ็บเป็นบ่คิดพ้อ ข้าแต่เซิงว่ามั่งมีนะ นับมื้อนั้นมื้อนี้จั่งสิก่อกระทำดี จักน้อยตายเป็นผี แม่นผู้ใดสิทำให้นะ สิ่งใดๆ ก็คือมีดอกพอใช้ แนวใดๆ ก็คือมีดอกพอจ่าย บัดว่าพวกเจ้าตาย เอาไปนำได้บ่ ดอกของเขา ดอกเครื่องเฮือนนะ ลูกบ่เรียนลูกหากรู้ เพราะคุณปู่เพิ่นเคยสอนนะ อย่าว่าอ่อนสอนขวาน อย่าว่าคมสอนผ้า อย่าว่าปลาสอนน้ำ อย่าว่าน้ำสอนบง พวกเจ้าข้าตั้งแต่หลงนะ หูบ่บางตาบ่แจ้ง บ่อายบ้านผู้เพิ่นมองนะ ให้ลูกอยู่ตั้งแต่ห้องบนปราสาทกักขังนะ สิไปหยังมาหยัง สั่งให้มาไว้อ้ายนะ แม่นจั่งใดลูกขอไหว้ ขอไปด้วยหูคาย เพิ่นไปวัดไปวา จนว่าแตกหนอจนนะ เชตวันอยู่ไกลๆ อย่ามาหามนะ กะสั่งตามนั้นดอกนา